హాయ్ గాయ్స్, నాకు ఒక 3 డేస్ నుంచి బాగా దగ్గొస్తుంది. సో అందుకని చెప్పేసి నేనైతే ఈరోజు అల్లం, పసుపు, ఉప్పు వేసి అందులో వాటర్ కూడా యాడ్ చేసి అయితే అవి మరిగించుకొని తాగుతున్నాను అనమాట. మరి మీరు ఎప్పుడైనా ఇలా తాగారు లేదో కమెంట్ చేసి చెప్పండి నాకు. లేదు ఇదే ఫస్ట్ టైం వింటున్నాం అన్నట్టయితే మాత్రం మీకు ఎప్పుడైనా గొంతు బాగాలేనప్పుడు లేదంటే దగ్గు ఎక్కువ వస్తున్నప్పుడు అలాంటప్పుడు ఇలా చేసుకుని తాగండి. మీరు నిజంగా వర్క్ అవుతుంది, ఎందుకంటే నాకైతే వర్క్ అయింది. సో అందుకని నేను చెప్తున్నాను. మేమైతే లాక్డౌన్ లో ఉన్నప్పుడు రోజు ఇలా చేసుకుని తాగేవాళ్ళం. మరి మీరు కూడా ట్రై చేసి రిజల్ట్ ఎలా వచ్చిందో కామెంట్ చేయండి.